동의보감에는 4,321개의 처방이 있는데 그 처방의 95%에 다 생강이 들어갑니다. 생강 그리고 대추 이 두 개는 그냥 따라다닙니다. 그래서 우리는 이제 그 간삼조이 생강 3쪽 대추 2알이라는 이름으로 그냥 거의 습관적으로 써왔던 좋은 약재입니다. 믿고 드시면 됩니다. 예, 여러분 반갑습니다. 여러분들의 건강에 관한 이 정보를 오늘 이 시간을 통해서 나누게 된 것을 대단히 기쁘게 생각합니다. 진단 기술이 빠른 속도로 발전하고 있죠. 옛날에는 찾지 못한 암세포도 찾아내는 그런 과학기술의 발전이 그 도움도 되고 또 불편한 것도 있습니다. 젊은 층보다는 나이 든 층에 이런 유행어가 있습니다. 모르면 10년 건강한데 알면 치료받다 3년 안에 죽는다. 그러니까 암을 발견하는 게 꼭 좋은 것만은 아니다. 이런 소감이 있습니다. 이제 폐암이라고 한정한다면 당연히 예를 들어서 각혈 같은 것이 이제 단서가 되겠죠. 그러나 이제 그 전반적으로는 호흡기이기 때문에 호흡기의 불편 증상들 제일 대표적인 게 감기 아닙니까? 감기 증상이 나타나죠. 통상. 그러나 이제 예를 들어서 각혈이 있다든지 그러면 굉장히 접근된 모습이다. 이래 봐야겠죠. 모든 호흡기 질병은 사실은 감기로부터 시작돼서 감기, 비염, 천식, 그다음에 COPD, 폐섬유와 폐암 이렇게 발전하는 것이기 때문에 그 증상을 대부분 다 같이 내포하고 있습니다. 기침가래죠. 의학적으로는 감기에 걸리지 않는다, 폐렴에 걸리지 않는다. 특히 열감기, 열이 나는 목감기 이런 것들이 이제 하나의 폐 건강의 바로미터가 될 수 있을 겁니다. 내 폐가 건강할 때에는 이제 감기에 걸려도 아주 짧게 이겨냅니다. 감기가 오다 말대요. 또는 감기가 지나가대요. 이런 모습. 이게 이제 건강한 폐를 말한다. 이제 폐렴은 없다, 독감은 없다, 열나지 않는다. 이런 것들이 이제 건강한 폐의 상징이 되겠죠. 불편이 없으면 정상이죠. 예. 감기를 달고 사는 거죠. 감기를 달고 살고 한번 감기에 걸리면 오래 간다. 한 달, 2달도 간다. 사실은 이제 그런 감기를 어른들은 뿌리 내린 감기라고 부르는데 뿌리 내린 감기의 또 다른 이름은 비염이죠. 비염. 이제 이런 것들은 이제 호흡기의 본격적인 질병이고 이런 질병이 있게 되면 이제 다음 질병을 예고하는 것이기도 하죠. 이제 비염이 심해지면 천식으로 간다. 또 천식이 아주 심해지면 이제 구멍나고 가래 차는 질환으로 악화되는 거죠. 구멍나면 폐기종, 가래가 차면 기관지 확장증 이런 이제 일련의 폐질환들이 기다리고 있는 거죠. 병은 항상 가벼운 데서부터 차츰차츰 깊어만 갑니다. 이제 당연히 이제 감기의 기본 모습이 기침가래니까 기침가래, 발열, 숨차고 쌕쌕된다로 이제 발전되는 그 모든 모습이 반복됩니다. 폐 기관지가 약해졌을 때 말하자면 코라는 것은 일종의 걸림통 역할을 합니다. 코에는 많은 코털이 있죠. 구조적인 특성도 있지만 요소에 털들이 나 있어가지고 털에는 점액들이 흐르고 있습니다. 그 점액들이 외부에서 들어오는 먼지라든지 기타 그게 바이러스 박테리아일 수도 있고 다 이렇게 잡아내는 역할을 또 해주는데 그 걸림통을 통과하지 않고 막바로 목구멍에 숨이 다가온다면 그만큼 위험한 숨이 다가오는 거죠. 그 뒤에도 물론 방어막은 있습니다만은 그래도 일진을 거쳐와라. 이게 중요한 거죠. 당연히 노인들이 되면 한결같이 기침이 들어요. 기침이 든다는 것 자체가 기침의 그 목적은 내 저 깊은 곳에 있는 노폐물과 독소물질 특히
가래덩어리 뱉어내는데 그 목적이 있습니다. 그러니까 늘죠. 젊었을 때는 신진대사가 왕성하고 나이 들면 신진대사가 뚝 떨어진다. 이건 이론이 없죠. 누구나가 다 알고 있는 신진대사가 무엇입니까? 새로울 신, 썩을 진. 새 것과 썩은 것을 서로 교환하는 것을 신진대사라 하는데 젊었을 때는 바로바로 바꿔요. 근데 나이 들면 그 기능이 떨어져요. 그 아무래도 남겠죠. 남으면 쌓이고 쌓인 거는 또 버리고 싶어 한다. 이제 기침이 늘어나는 거죠. 자연스럽게 찾아오는 옛말에 그냥 고롱고롱 80이다 이런 말이 있습니다. 제일 많은 병은 당연히 비염이죠. 감기가 와서 일주일 이내에 사라지면 그냥 생리적 현상입니다. 그것은 다녀가는 누구나 걸릴 수 있는 생리적 현상이다. 그러나 감기가 와서 이제 열흘을 넘기게 되면 이제 그때는 이제 병으로 봐야죠. 그걸 우리는 이제 뿌리 내린 감기라 한다. 뿌리 내린 감기의 별명은 비염이라 한다. 예. 이제 이때부터는 이제 한 번 걸리면 또 평생을 앓는 병으로 인식돼 있죠. 비염, 치료약은 없다. 평생 앓아야 한다. 자, 이제 비염의 세월이 하염없이 계속되다가 어느 날 이제 열감기를 앓게 돼요. 고열이 따르고 심한 독감을 겪게 되면 그 다음에는 이제 쌕쌕 소리가 붙어요. 쌕쌕 소리가 나게 되면은 그때는 이제 이름을 또 천식이라 부른다. 천식 또한 불치병이다. 그래서 또 수십 년의 세월이 흐르면 그 뒤에 기다리고 있는 이제 구멍나고 가래차는 폐. COPD 기다린다. COPD 만성 폐쇄성 폐질환. 그러면서 뭐 또 때로 암도 찾아올 수 있는 거고 또 그러면서 이제 불시에 찾아오는 폐렴. 폐렴은 이제 급성으로 찾아오니까 폐렴 또 한 번 다녀가면 훨씬 더 악화된다. 그런 모습이죠. 한 번 오면 못 고치니까 다 그냥 관리해야 한다로 이제 평생 동안 이제 예를 들어 흡입제를 쓴다든지 흡입제의 그 성분이 바로 스테로이드 일종의 마약의 일종이죠. 그래서 일시적으로 그 순간순간의 편안함을 얻어내는 거지만 근본 치료 아니죠. 근본으로 치료하려면 내 몸이 나서야 한다. 내 몸속에 누가 내 복을 지키는 내 편도가 건강해야 비염 그리고 천식을 없앨 수 있다. 근본으로 없앨 수 있다. 편도선이 무엇인데 그렇게 위대합니까? 편도선은 목구멍을 지키는 군부대. 바로 편도선에서는 백혈구가 흘러나와요. 내 몸의 군인은 백혈구라 한다. 이 백혈구가 흘러나와서 이제 목과 이제 기관지에 이제 잠복하고 있다가 외부에서 들어오는 이제 바이러스 박테리아, 폐렴 구균, 폐렴 강균 이제 모든 적군을 물리치면 이제 폐렴은 없다, 독감은 없다, 열나지 않는다. 이걸 이제 이뤄낼 수 있는 유일한 존재가 바로 편도선입니다. 편도선의 건강이다. 새로운 생각이죠. 그런 건 난 뭐 하도 많이 고쳐가지고 그건 뭐 심각하게 생각하지 않습니다. 짧아요 치료 기간도. 중증의 폐질환으로 가면 사정없이 길어지는데 뭐 예를 들어 폐암은 뭐 60개월, 폐섬유화는 뭐 72개월 이렇게 길어지지만 비염 같은 건 뭐 겨우 3개월인데 천식 4개월이고 물론 심한 건 뭐 6개월 갑니다만은 비염 천식 같은 경우는 짧고 중증의 폐질환은 길 수밖에 없죠. 결국은 이제 면역력과 결부시켜서 생각을 해야죠. 이제 현대인들이 뭐 예를 들어 조금 문화생활 속에서 면역력이 좀 약해지는 대목이 있죠. 자연 상태에서 단련했던 신체보다는. 그러면서 아무래도 그런 면역력의 약화로 많이 온다. 이렇게 또 이제 아무래도 이제 환경, 공해 이런 것도 좀 역할을 하겠죠. 그러나 가장 중요한 건 내 면역력이에요. 내 면역력이 언제나 나를 확실하게 지켜줄 때 그 어떤 나쁜 환경도 확실하게 이겨낼 수 있다. 저는 그렇게 확신하고 있습니다. 우리가 무심코 숨을 쉬지만 그게 다 폐 속에 먼지를 쌓는 작업이에요. 그러니까 그게 10년, 20년, 30년 오랜 세월 담배도 마찬가지예요.
마찬가지 니코틴 40년 50년 담배 피는 분들 있잖아요. 그런 분들의 폐 속에는 니코틴이 쌓인다. 마찬가지로 담배를 피우지 않았어도 뭐 미세먼지, 초미세먼지, 황사먼지, 뭐 또 길 가다 보면 시멘트 가루, 석회가루 다 들어오잖아요. 이런 것들이 이제 세월 따라 쌓이게 돼요. 우리는 무심코 살지만 그게 쌓여 있어요. 예를 들어서 엄마 뱃속의 아가들은 폐가 아주 깨끗합니다. 그도 그럴 것이 애기들은 뱃속에서는 숨을 안 쉬잖아요. 그러니까 뭐 깨끗하죠. 흑인, 백인 똑같아요. 흑인하고 백인은 피부색만 다르지 폐 색깔은 똑같아요. 중동 사람, 중국 사람도 다 똑같아요. 그런데 태어나 3년이면 모든 아가의 폐는 다 잿빛으로 더러워져요. 여기서 의문. 아니 아가들은 담배도 안 피우는데 왜 폐가 더러워집니까? 태어나는 순간부터 아가들도 숨을 쉬어요. 그 숨 속에 미세먼지, 초미세먼지, 황사먼지, 시멘트가루, 석회가루, 꽃가루, 양탄자의 털, 온갖 먼지 들어간다. 겨우 3년인데 모든 폐는 잿빛으로 더러워진다. 그런데 사람들은 70년, 80년 숨 쉬면서 단 한 번도 폐 청소할 생각하지 않고 있다. 에어컨 필터를 청소할 생각하지 않고 있다. 생각을 안 해봐서 그렇지 사실은 심각한 겁니다. 이렇게 생각해 보세요. 한 번도 안 해봤던 생각. 우리가 미세먼지 심한 날 무심코 숨을 쉬잖아요. 그럼 어떻게 되겠어요? 그 미세먼지가 다 내 폐로 들어가는 거예요. 들어갈 때의 모습을 상상해 보세요. 처음에는 구멍이 커요. 콧구멍 커요. 그런데 들어갈수록 아주 좁아집니다. 그러면 단 한 번의 숨에 미세먼지 많이 들어갔잖아요. 미세먼지 심한 날이니까. 단 한 번의 숨에 저 폐까지 다시 들어갔다가 다시 나오면서 이 먼지는 다 폐 기관지에 놓고 나오는 거예요. 하루에 몇만 번, 2만 번 이상의 숨을 쉬는데 그 미세먼지 나쁜 날 그 많은 먼지를 다 내 폐기관지에 놓고 나오는 거예요. 왜 좁은 구멍을 통과하면서 먼지들은 다 점액에 붙잖아요. 전부. 오히려 나올 때 숨은 깨끗해지죠. 그거 다 거기 청소했으니까. 물론 이제 사람은 또 자정 기능이 있어요. 거기에서 걸러낸 먼지를 그대로 다 평생 갖고 가면은 큰일 나죠. 항상 자정 기능이 있어도 그 기능 이상의 이제 더러움이 있으면 예컨대 그 탄광의 광부들의 폐를 상상해 보자. 자정 기능이 있으니까 석탄가루 있어도 탄가루 뱉어내는데 상상 이상의 많은 가래가 들어버리면 그 쌓이게 되잖아요. 같은 원리죠. 그러니까 여하튼 뭐 좋은 환경에 사는 거 반드시 필요하고 좋은 거 꼭 필요한 거지만은 그러나 너무 많은 공격이 있으면은 결국은 감당하지 못하고 쌓이게 되는 거죠. 예를 들어 에어컨을 수십 년간 썼으면서 에어컨 필터를 단 한 번도 청소하지 않았다로 생각하면 이해가 쉬워요. 근데 우연하게 행운이 있어서 필터를 청소한다. 그랬더니 변화가 오는 겁니다. 폐활량이 늘고 폐기능이 활발하다. 이때 찾아오는 변화가 있으니 4가지. 첫째는 몸이 가볍고 피곤하지 않다. 둘째는 얼굴색이 밝아온다. 세 번째 변화 산에 올라보니 숨차지 않다. 네 번째 앞으로 감기를 걸리지 않는다. 이런 변화들이 이제 단순히 폐를 청소했을 뿐인데 찾아오는 선물입니다. 찾아오는 변화입니다. 이런 것들이 이제 폐 청소에 관한 새로운 생각인데 이게 놀랍게도 면역력을 최상으로 올려주는 거예요. 면역력 이제 제일 먼저는 편도선의 건강이고 두 번째는 장내 미생물 장 안에 있는 나쁜 균 사라지고 좋은 균이 가득할 때 면역력은 확실하게 좋아진다. 저는 그걸 그냥 알기 쉽게 336의 법칙이라고 그래요. 처음 석 달로서 편도선의 건강을 얻고 두 번째 석 달로서 장내 미생물 나쁜 균 사라지고 좋은 균이 가득할 때 이때부터 이제 큰 선물이 있어요. 큰 선물. 첫째는 뇌혈관의 탄력이 돌아와서 뇌혈관이 터지지 않고 뇌혈관이 막히지 않고 뇌혈관이 떼끼지 않아요. 그럼 어찌 되나요? 이제 터질 때 뇌출혈, 막힐 때 뇌경색, 뇌출혈 없다, 뇌경색 없다. 그러면 이제 중풍을 막아내는데 그게 이제 바로 6개월로 봅니다. 장내 미생물이 나쁜 균이 사라지는 그 시점. 바로 이때 또 하나의 큰 선물이 있어요. 바로 그것은 이제 그때부터는 내 몸 어디에 염증이 생겨도
바로바로 꺼버린다. 학자들이 나쁜균 왜 나쁘다고 그래요? 나쁜균이 번성하면 염증이 생겨요. 염증. 좋은균 왜 좋다고 그래요? 좋은균이 염증을 꺼버려요. 그러니까 염증 염자를 불화자를 포개 놓으면 불화 포개 놓으면 그 염증염이라 하죠. 그러니까 나쁜균은 불 지르고 댕기고 좋은균은 불 끄고 댕기고 꼭 방화관과 소방관 불 지르고 불 끄고 이런 역할을 나쁜균과 좋은균이 내 몸에서 하고 있어요. 그런데 신기한 일이라 폐를 청소했을 뿐인데 대체로 6개월이 면 나쁜 균이 사라져요. 좋은 균이 가득하다. 그럼 이때부터는 내 몸 어디에 염증이 생겨도 바로바로 꺼버리는 거예요. 염증이 생겼다 바로 꺼버려. 바로 그 차이는 염증이 심해지면 끄지 못하고 심해지면 그러면 이제 임파선이 부어올라요. 여기에 염증이 생겼는데 겨드랑이에 임파선이 부어오르면 재펴요. 손으로 잡으면 그걸 이제 몽우리라고 불러요. 몽우리가 생겼다. 그런데 몽우리를 이제 의사들은 종양이라고 불러요. 종양을 발견하면 조직검사해야 한다. 조직검사 결과가 양성이면 안심인데 악성이면 죽음이다. 암이라 한다. 그 암이 확진되면 표준치료 기다린다. 표준치료가 뭡니까? 수술, 항암, 방사선. 이 세 가지는 모두 다 암덩어리를 죽이는 거예요. 잘라 죽이고 독약으로 독살하고 또 불로 태워 죽인다. 다. 그러면 암덩어리 죽이다가 내 몸도 많은 고통을 받아요. 그러니까 항암제의 그 어려운 고통 아예 예방해야죠. 그런 일이 없도록. 그러려면 내 몸에 장내에 천문학적으로 많은 세균들이 큰 역할을 담당합니다. 그러니까 사람의 장 속에는 그 천문학적 얼마나 많아 천문학 백조라 한다. 백조라면 감이 안 잡히죠. 1000억 담의 조 곱하기 100 이렇게 많은 세균들이 나와 함께 살고 있어요. 그런데 대부분은 백조 중에 60조 그 해도 득도 없어 중간균이라고 불러요. 중간균을 제외하면 나머지는 20조 이제 나쁜 균이 20조 좋은 균이 20조 이렇게 이제 학자들은 구분을 하는데 신기하게도 폐청소 6개월이면 이제 나쁜 균이 현저하게 줄어들어요. 좋은 균이 가득하다. 그러면 이때 이제 의학적인 의미는 내 몸 어디에 염증이 생겨도 바로바로 꺼버린다. 몽우리가 생기지를 않아요. 그러면 이제 종양을 막아낸다, 암을 막아낸다 이런 이제 아주 기대 이상의 큰 성과를 거두는 거죠. 우선 이렇게 암은 수술항암 방사선을 다 끝낸다 하더라도 재발률이 높아요. 예를 들어 유방암을 했는데 그 다음 재발하면 폐암으로 갑니다. 그 더 무서운 놈 왔잖아요. 재발 않는다는 보장은 없고 그러면 또다시 생기는 암을 막아야 할 거 아니에요. 그걸 막는 지금 대안이 없단 말이에요. 그걸 유익균들이 해주는 거예요. 내 몸의 유익균이. 왜? 더 이상 몽우리가 생기지 않는다. 공부했잖아요. 더 이상. 그러면 암의 재발을 막아라. 그러면 현재 지금 치료 중인 사람은 어떤 도움이 됩니까? 당연히 도움이 되죠. 이제 암덩어리 더 이상 자라지 않는다. 더 이상 커지질 않아요. 또 암덩어리 더 이상 번지지 않는다. 번지는 걸 전이라는 용어를 써요. 전이 되지 않는다. 자라지 않는다. 그럼 일단은 안심하고 관찰한다. 안심 관찰. 그러면 이제 1년마다 CT를 찍어요. 그러면 no change in size. 변화가 없다. 그 크기에. 그럼 일단 안심이잖아요. 그렇게 해서 일반암은 길지 않아요. 유방암, 자궁암, 위암, 간암은 좀 빠릅니다. 근데 여기서 신기한 게 제일 무서운 1등하고 제일 가벼운 꼴등이 치료기간이 같아요. 그러니까 대체로 제일 무서운 암이라면 췌장암이죠. 어떤 사람은 3개월에 죽는다라고도 이렇게 겁내고 있고 그리고 제일 가벼운 건 전립선암, 갑상선암인데 일반적으로 갑상선암, 암도 아니다. 근데 이 둘은 보통 2년의 공통이 있어요. 보통 췌장암 5cm 치료를 시작하면 1년 안에 1cm로 줄어들고 2년 안에 사라진다. 이런 관찰을 여러 번 했어요. 그리고 또 갑상선암 2년 안에 사라진다. 암도 아니다. 근데 이제 대부분 유방암, 자궁암, 혈액암, 골수암 등등 그 부위에 따라 이름이 달라지잖아요. 위암. 그 중에서는 이제 대부분 다 3년짜리고 그 중에 빠른 게 간암. 간암은 좀 빠릅니다. 제일 긴 건 역시 폐암. 폐암은 5년.
5년 동안 이제 꾸준히 관찰하여 이제 그대로 묶여 있어야 돼요. 잘하면 안 돼요. No change in size, no change in size. 계속하여 관찰한다. 드디어 이제 5년 후 이제 큰 병원의 의사가 말한다. 완치되셨습니다. 축하드립니다. 이제 뭐 유행, 폐질환이 유행하고 있다, 뭐 독감이 유행하고 있다 하면 우리는 제일 먼저 백신을 연상하죠. 그래서 무슨 좋은 백신 안 나왔나부터 궁금한데, 저는 이제 그런 방법을 생각하지 않고 내 몸의 방어군, 말하자면 백신은 외국 군대가 와서 도와주는 거고 나는 내 군대로 막아보자. 발상이 좀 다르죠. 그러면은 바로 이 그냥 폐렴이라고 해봐요. 다시 시작되었다 하면은 이제 내 몸에서는 누가 그걸 막아내야 해요? 바로 편도선이에요. 목구멍을 지키는 군부대, 편도선이 외부에서 쳐들어오는 바이러스 박테리아를 물리쳐야 돼요. 지난 3년간은 우리가 코로나라는 이름의 바이러스하고 이렇게 싸웠던 세월이, 전 세계가 긴장해서 싸웠던 세월이 있어요. 그러면 이번에는 또 그놈도 아니네, 그 익숙한 놈도 아니고, 그러면 그냥 C 다음에 D니까 토로나라고 해봐요. 이번에는 토로나가 온단다. 그러면 이번 또 토로나 백신 또 나오기 기다리려면 또 오래 기다려야 돼요. 확실성도 없고. 나는 이제 염려하지 말고 편도를 건강하게 하세요. 그러면 토로나가 오든, 또 모른다고 해서 모로나가 올지도 몰라요. 모로나가 오든 그 어느 놈이 오든 간에 내 몸을 지키는 나의 군인들 이제 아주 빈틈없이 확실하게 내 기도를 지키고 있다. 바이러스, 폐렴 구균, 폐렴 강균 어느 놈이 와도 우리는 넉넉하게 막을 수 있다. 보통은 그 사회 문제화 된 적도 있죠. 전에 그 가습기 사건, 그때 이제 죽지 않고 살아난 사람들의 대부분은 다 폐섬유화라는 질병을 얻었죠. 그리고 지난 코로나도 후유증을 남겼는데 제1그룹의 후유증은 비염입니다. 단연. 그다음 제2그룹이 이제 천식의 그룹이고, 이제 제1 악성 그룹, 소수이지만 제일 무서운 그룹이 이제 폐섬유화를 남겼죠. 후유증으로. 이제 그런저런 과정을 통해서 폐렴을 자주 앓으면 그냥 폐섬유화가 온다로 보셔도 됩니다. 간질성 폐렴이라는 이름도 폐섬유화의 또 다른 별칭이니까. 그래서 일단 원인은 다양하지만 이제 결과는 이제 불치병 아니다. 이제 폐를 청소하며 기다리면 내 면역력이 점차로 좋아지고, 이 좋아진 면역력은 섬유화도 고칠 수 있다. 새로운 희망을 드립니다. 지금부터 10년 전으로 돌아가면 폐섬유화가 확진되면 당시의 의사들은 그 자리에서 사형 선고, 2년 남았다 재산 정리하세요. 그래서 저를 찾아올 때는 완전히 사색이 돼서 찾아오는 거예요. 마음 약한 분들은 나 착하게 살았는데 왜 내가 이런 죽을 병에 걸려서 억울하다 이렇게 억울해하시는 분들도 있고, 그러니까 그냥 울다가 죽어요. 폐가 돌처럼 굳어갑니다. 그러니까 그냥 쉬운 설명으로 우리가 등산을 많이 하잖아요. 등산을 하면 이제 산이 1200m도 있고 1100m도 있고 1000m도 있겠죠. 폐암을 만일에 1000m 고지의 질병이라고 하면 폐섬유화는 1200m 고지의 질병이에요. 이제 그 바로 밑에가 구멍나고 가래차는 병, 또 COPD가 있어요. 만성폐쇄성 폐질환. 만성폐쇄성 폐질환은 1100m에 살고 있다. 그런데 이제 저는 신기하게도 기이한 인연이 있어가지고 저는 1200m부터 시작을 한 거예요. 그 1200m까지 환자들이 오시는 거예요. 폐섬유화라는 병을 치료하기 위해서. 이제 그분들 합하면 뭐 한 3만 명 되죠. 그러니까 폐섬유화 COPD 3만 명 이상의 환자를 치료하다가 이제 작년서부터 이제 폐암 환자가 많이 오셔가지고, 그러니까 자꾸 내려오는 거예요. 1200m, 1100m, 이번엔 1000m네. 이제 폐암 환자 지금 현재
수백 명을 치료하고 있어요. 근데 경과가 하나같이 좋습니다. 그래서 내가 그거를 많은 분들에게 희망을 드리기 위해서 우리 아무 관계도 없는 뉴욕타임스에다가 세계 제1의 신문이잖아요. 내가 아니다, 2년 안에 죽지 않는다, 10년 이상 살 수 있다, 건강하게 살 수 있다, 이걸 내가 광고를 해버렸어요. 그러니까 14년? 15년이네요. 15년에 제가 그 광고를 비싼 돈을 주고 그때 광고를 해버렸어요. 아니다, 10년 이상 살 수 있다, 건강하게 살 수 있다. 그래가지고 이제 차츰차츰 이제 의료계가 따라왔죠. 그때 당시 미국의 의사들은 무조건 2년 살고 죽는다로 인식하고 있을 텐데, 아니 내가 하도 오래 살려놓으니까 눈이 뜬구러져가지고, 아니 2년 전에 죽었어야 할 사람이 살아서 왔네, 이제 이런 에피소드가 생기는 거예요. 그러니까 이제 이런 결과가 쌓이고 쌓이면 결국은 이제 그 2년설이 무너지는 거죠. 아니다, 그 운 좋으면 4년 5년 산다, 슬슬 늘어나는 거예요. 그래서 그런 에피소드가 있습니다. 결코 불치병도 아니고 죽음의 병도 아니고 폐청소 열심히 하시면 많이 좋아집니다. 그냥 물을 마시는 거예요. 그런 게 제가 폐청수를 처음 알게 된 게 우연찮게 탄광의 광부들, 이제 병이 심하면 중증의 진폐증이라고 합니다. 중증의 진폐증 환자들에게 이제 감기 예방을 목적으로 해서 투약을 한 거예요. 그런데 뜻밖의 변화를 관찰하게 됩니다. 감기 예방약으로 드렸는데 그 변화는 묽은 가래가 계속 나오는 거예요. 그러면 그 묽은 가래를 하얀 휴지에 뱉어서 비벼보면 새카만 석탄가루가 아주 선명하게 나오는 거예요. 이제 광부의례고, 예를 들어 담배를 40년 50년 핀 분들도 똑같아요. 새카만 니코틴 덩어리가 가래 덩어리와 함께 뭉클뭉클 나오는 거예요. 이제 바로 그 모습을 이제 폐청소라고 이제 깨닫게 되는 거고, 이제 변화가 중요하죠. 그렇게 해서 자, 이 선명한 석탄가루를 1년 동안 뱉어냈어요. 그러면 그분에게 어떤 변화? 1년 전 극광부 중환자실에 누워 죽을 날만 기다렸다. 그런데 1년 후 변화된 모습, 1년 후 극광부 휴게실에서 고스톱 치고 있다. 이게 바로 폐청소에 달라진 모습이에요. 폐청소. 그러니까 아하, 폐청소라는 게 있구나를 깨닫게 되는 거죠. 근데 희한하게 사람 누구누구나가 각각으로 다르지 않고 공통적으로 편도가 건강해지는 모습은 누구나나 흑인 백인 상관없다, 체질에 상관없다, 누구나가 편도가 건강해지는 거야. 그 결과는 폐렴은 없다, 독감은 없다, 열나지 않는다. 이건 아주 기본 중에 기본이고, 어쩌다가 감기에 걸려도, 감기 걸리는 일이 아주 드문데 어쩌다가 걸려도 아주 짧게 그냥 오다말대요, 지나가대요. 이런 모습 아주 짧게 이겨낸다. 이게 바로 편도선의 건강한 모습. 그러면서 이제 청소가 진행될수록 차츰차츰 면역력이 올라서는 거예요. 면역력은 1계단, 2계단, 3계단. 1계단은 처음 석 달로서, 2계단은 두 번째 석 달, 도합 6달로서 장내비생물, 그 뒤에 6개월, 그게 좀 길어요. 뒤에 6개월, 드디어 1년 청소, 폐청소입니다. 1년 청소, 그때는 이제 깨끗해집니다. 평생 쌓인. 그러니까 엄마 뱃속에서 분홍빛이었는데 이때는 이제 연분홍빛 되찾는다. 그러면 이제 이때가 되면은 완성된 면역력을 얻게 돼요. 한 계단씩 올라섰잖아요. 1계단, 2계단, 드디어 3계단. 완성된 면역력, 최상의 면역력, 특별히 부른다, 신이 내린 최고의 의사를 한다. 근데 이거는 제가 만들어낸 말이 아니고 의사들이 면허를 받으면 선서를 해요. 선서. 그 선서가 히포크라테스 선서. 바로 그 히포크라테스의 말씀이다. 면역력은 신이 내린 최고의 의사를 한다. 바로 이제 그 의사가 이 내 몸을 지켜줄 때 이제 나는 암 없이 중풍 없이 하나도 치매 없이 살게 된다. 그래서 이제 노후의 건강을 지키는 핵심의 비결은 당연히 폐청소에 있다. 그분이 얼마나 많은 숨을 쉬었어요. 늙어가는 그동안에. 그런데 잔뜩 쌓여 있다 말이야. 그걸 청소해줘. 이게 또 더 기가 막힌 게, 폐를 청소하면 폐 혼자만 잘 먹고 잘 사는 게 아니라 바로 심장이 같이 좋아져요. 심폐기능이니까. 심폐기능. 그리고 심폐가 좋아지면 그 다음 차례 바로 좋아지는 게 신장이에요. 콩팥.
콩팥이 좋아지면 투석으로 가지 않는다. 큰 선물이죠. 신장이 약한 분들한테. 차례차례 그 다음에 간이 좋아지는 거야. 그러면 폐 하나 좋아진 줄 알았더니 그게 아니네. 심장은 동시요. 조금 기다리면 바로 이제 신장 좋아지고, 신장 좋아지면 피가 맑아지는 거예요. 신장은 피를 걸러내잖아요. 온몸에 피가 맑고 깨끗하다. 그럼 어찌 돼요? 이때 얻어내는 또 다양한 선물들이 있어요. 손발이 찬 사람들 수족냉증이라고 불러요. 보통 피가 맑아지면 한 6개월 정도 지나면 어느새 손발이 따뜻하게 변해오는 거예요. 왜 그러겠어요? 피가 맑아졌는데 심장이 좋아졌죠. 그러면 이제 팍팍 밀어줘요. 맑고 깨끗한 피가 머리끝에서 발끝까지 힘차게 돌아올 때 수족냉증 사라지고 온몸은 따뜻하게 변해온다. 너무나도 상식적이고 자연스러운 변화이다. 이게 이제 모두 다 폐청소로 얻어지는 거예요. 일파만파. 거기서 딱 끝나는 게 아니고, 그러면서 면역이 올라서잖아요. 1계단, 2계단, 드디어 3계단. 암 없이 중풍 없이 치매 없이 살게 한다. 이제 새로운 건강법을 우리가 연구하고 궁리해야 돼요. 확신하면 실행하라. 확신이 들어. 그럼 실행해야죠. 옛날에 이제 신문 식자공이라는 직업이 있었어요. 옛날에는 활자가 납활자였고, 온라인 이전의 시대에. 그래서 그런 납을 다려서 활자를 만들고 하다 보면 납의 증기가 이렇게 그 숨을 통해서 폐로 들어가잖아요. 그분들이 이제 납은 독한 금속이고 하다 보니까 이제 의식적으로 이제 찾아낸 것이 그 말하자면 삼겹살, 돼지기름, 이걸 먹어서 이제 씻어내는 거예요. 왜 미끌미끌하잖아요. 씻어낸다, 이런 걸로 하는데, 사실은 그 믿음을 가지고 먹으면 그 믿음만으로도 도움이 되는 거예요. 도움이 될 겁니다. 적어도 해로운 건 아닙니다. 그건 뭐 확실합니다. 건강에 좋은 이 다양한 식품들이 있지만 제가 추천하고 싶은 첫 번째는 맹문동입니다. 인동초 또는 불사초라고도 불리우죠. 7, 8월에 보라색 꽃을 피우고 한겨울에도 잎이 푸르름을 잃지 않습니다. 진액이 많아 폐를 맑게 하고 기침을 먹게 하며 가래를 사귀는 효능이 있어서 폐 건강에 정말 좋고, 맹문동에는 사포닌의 한 종류로 스파카토시아드 A라는 그 물질이 풍부히 들어있어요. 오피오기닌도 있죠. 이런 것들이 암세포의 증식을 억제해서 이제 난소암이나 대장암 등 암 예방에도 좋은 것으로 알려져 있습니다. 다음은 씁쓸한 맛이 매력적인 도라지이죠. 한방에서는 도라지를 길경이라고 부르는데 약재로 많이 사용합니다. 감기에 좋고 폐 청소에도 좋은 식품이죠. 도라지는 찬 기운을 풀어서 기침 가래를 진정시켜주고 답답한 가슴을 뻥 하고 뚫어줍니다. 또한 면역력 향상에도 좋아서 자주 물에 달여 수시로 마셔줘도 좋지만 튀김이나 무침 등 반찬으로 만들어 먹어도 좋습니다. 다음은 만병통치약으로 불리우는 생강입니다. 생강은 동서양을 막론하고 아주 오래된 약재로 불리우는데요. 약 5,000년 전부터 인도와 중국에서 생산됐다고 하죠. 실제로 생강은 인도의 의학서적인 아유르베다에서는 만병통치약을 뜻하는 비슈와 베사지로 부르고 있고, 동의보감에서는 이 생강에 대해서 오장육부를 잘 통하게 하고 팔다리 뼈마디를 잘 쓸 수 있게 한다라고 기록되어 있습니다. 생강에는 진저롤과 쇼가을이 풍부하고 식이섬유와 다양한 아미노산과 칼륨, 칼슘, 마그네슘 등 미네랄 성분, 베타카로틴 등 항산화 성분 등이 함유되어 있습니다. 동의보감에는 4,321개의 처방이 있는데 그 처방의 95%에 다 생강이 들어갑니다. 생강 그리고 대추, 이 두 개는 그냥 따라다닙니다. 그래서 우리는 이제 그 간삼조이, 생강 3쪽, 대추 2알이라는 이름으로 그냥 거의 습관적으로 써왔던 좋은 약재입니다. 믿고 드시면 됩니다. 다음은 연근입니다. 폐를 건강하게 하고 감기의 치료를 돕는 연근은 몸에 쌓인 노폐물을 배출시켜서 흡연자분들에게 아주 좋은 식품입니다. 주성분은 녹말이지만
뿌리 채소로는 드물게 비타민 C가 풍부하죠. 연근 속의 비타민 C를 녹말이 보호해 쉽게 파괴되지 않는다는 장점도 있습니다. 연근을 갈아서 배즙과 섞어서 마시면 효가 2배가 되고, 연근즙에 뜨거운 물을 붓고 꿀을 넣어 마셔도 됩니다. 연근을 껍질째 말려 얇게 썬 다음 물엿과 함께 달여서 하루 3번 먹으면 심한 기침을 가라앉히는 데도 도움이 되죠. 또한 연근을 깨끗이 씻어 껍질째 갈아 마시는 연근 주스는 초기 감기를 다스리고 목의 통증에도 효과적입니다. 마지막으로 아삭아삭 달콤한 폐입니다. 폐는 폐를 보호하고 열과 기침을 다스려서 기관지 천식, 기침 감기에도 효과가 좋은 것은 물론이고요, 몸에 해로운 독소를 밖으로 배출시키는 역할을 하는 폐에는 탄수화물, 과당, 유기산, 섬유소, 비타민 B와 C가 풍부해서 목을 촉촉하게 해줍니다. 폐는 그냥 드셔도 좋지만 소글판에 꿀을 넣어 푹 꼬아서 먹으면 맛도 2배, 약효도 2배가 됩니다. 오장육부 중에 으뜸이 되는 장부가 바로 폐입니다. 으뜸이라는 건 중심이기도 하죠. 폐가 좋아지면 이제 차례차례 좋아진다는 이 위대한 원리를 꼭 명심하고 깨달아야 합니다. 폐와 심장은 언제나 함께합니다. 폐가 좋아지면 심장 좋아지고, 심폐가 좋아지면 이제 바로 연이어서 콩팥 또한. 동부감도 알고 있었어요. 폐는 신장의 어미장부다. 동부감의 주장입니다. 따라서 폐가 좋아지면 이제 신장 또한 좋아지고, 그 다음에 이제 차례차례 간장 좋아지고, 간장이 좋아질 때 이제 피부색이 유난히 밝아지고, 대체로 6개월의 변화입니다. 오장육부가 건강을 되찾는 그 핵심의 비밀이 바로 폐에 있다. 깨끗한 폐에 있다. 깨끗한 폐 청소해야 한다. 우선 많은 분들이 건강을 위해서 등산을 하시잖아요. 등산을 할 때 약간 숨을 헐떡이며 조금만 속도를 내도 숨을 헐떡일 수 있죠. 헐떡이는 숨은 좀 깊이, 그러니까 우리가 사무실의 숨은 꼭대기 6분의 1이라고 보면 돼요. 그런데 이제 산에 가서 숨을 헐떡이며 쉬는 숨은 바닥을 흔들어 버리죠. 그래서 이제 자연스럽게 폐 청소가 이루어집니다. 그래도 마룻바닥에 딱 붙은 놈들은 안 되지만, 그래도 이제 대부분의 많은 쓰레기를 헐떡이는 숨으로 청소할 수 있습니다. 평시 이제 공기 좋은 산을 찾아 이제 등산을 생활화하시고, 이제 그보다 나이가 조금 들어서 힘이 떨어지면 맨발 걷기 역시 도움이 됩니다. 그나마 그 땅의 기운과도 서로 연계가 되는 것 같아요. 그 환자들 쭉 하니 치료하며 문답해 보면 의외로 맨발 걷기가 효과가 좋습니다. 그래서 폐 청소를 돈 안 들이고, 아주 안 되는 거는 등산화는 좀 다려야 할 테니까, 여하튼 이런 노력이 필요합니다. 제가 특별히 여러분을 만나서 어려움, 절망 속에 있는 분이 있다면 특히 그분에게는 희망을 드리고 싶습니다. 불치병은 없다. 죽음의 병은 없다. 우선 폐를 청소하고 기다려라. 폐를 청소하고 기다리면 내 면역력은 누구나 할 것 없이 이제 세월 따라 적어도 1년 안에 현저하게 올라서고, 그럼 나의 건강해진 면역력은 죽을 병을 고쳐낸다. 쉽게 말하겠습니다. 죽을 병을 고쳐낸다. 그래서 좀 세게 얘기할까요? 숨만 붙어오세요. 그만큼 폐 청소는 위대합니다. 같이 하면, 온 가족이 같이 하면 감기 낫생, 아무도 감기에 걸리지 않는다. 그게 이제 아주 제일 쉬운 관찰입니다. 아무도 감기에 걸리지 않는다. 폐 청소. 오늘 또 한 분 전화 통화하다가 자기 가족 다 걸렸는데 자기 혼자만 안 걸렸다. 그래서 다 가족들 같이 청소해야겠다. 바로 그런 사례들. 그러니까 폐 청소를 깨달으면 우리가 상가에 가서 90세 노인만 봐도 호상이라고 하면서 술 먹고 떠들고 놀아요. 근데 99세인을 만나면 생각이 좀 달라요. 저분은 DNA가 아주 끝내주는 분이 아주 건강관리도 잘해가지고 저렇게 오래 수하셨구나. 이리 생각해요. 나는 그리 생각 안 해요. 누구나가 폐만 깨끗이 청소하면 이 깨끗한 폐가 이제
99세는 살 수 있게 해줘. 9988은 기본이다. 그러니까 저는 이제 생각이 달라요. 그냥 더러운 폐로 그 고개를 넘어가려면 엄청나게 힘든데 이제 폐를 깨끗이 청소하며 올라가면 쉽게 구구동산 갈 수 있다. 생각이 좀 별나죠?